อีหลีเด้อ ดีๆ ไว้เด้อ มันคือสิอุ่นแฮงแท้ ตัวนั้นมัน มันคุ้มอยู่บ่ โอ้ย บ่มีหนี้ คนยังบ่ตาย ความสำคัญ เหลือกำไรอย่างเดียวนี่แหม กับคำอธิบายที่ไม่ค้างคาอะไรกับเยาวชนอยู่ดอก คำเพิ่มเติมกะคำอธิบายที่ไม่ค้างคาอะไรกับเยาวชนเรียงแอคชั่นนะแหม แล้วก็ฟัง ตัว C ในตำแหน่งที่สาม ตัวจับเวลาแล้วคำอธิบายเรียงกันไว้นี่นะ มี เขาเรียกอะไรนั่น ห้วย มันก็เรียกรีบิโพสแล้วโพเนน มีเสียงผู้สาวได้จั่งใด แปลกใจบ่ โอ้ย นานๆ ไปก็ปกติอยู่เด้ล่ะ หรือกูเป็นอย่างนี้มานานแล้วบ่ กูเฮ็ดได้เหรอวะ กูรอเว้ย กูลูกผู้ชายแหม คันโตมีลูกชาย คันโตได้บอกตัว 18 บวก ทุกทีกู ทุกทีกูนี่หยัง กูมีหำเด้อเว้ย สะดวกสะพอ ในเวลาที่ใช้เกี่ยวกับอุปกรณ์ กูตาย มึงบ่ มึงยอมตายบ่เท่าเลยกู มึงตาย คือไว้ตัวนี้มันสิเจ้าของอยากอายไปหยัง ห่วย มันพยานไปเนาะ กูต้องได้มี ตัวนั้นนั่นอิหยังบ่ ตัวประเทศดีเยี่ยม ถูกต้องในอาเซียน แบบสมัยนั้น บ่ ไอ้ 10 ประเทศ มันเลยมีอาเซียนของแท้บ่ล่ะ ห้วย เอาบ่ล่ะ คันบ่ว่า 11 นั่นแม่นแล้ว แล้วก่อน แม่น 10 นับหนึ่งใหม่ โอ้ย อีหลีเว้ย บ่ เหลือได้เยี่ยมเลยได้ ชัดเจน ชัดเจนน่ะแม่ ฉันบ่ได้ตายเด้งอก โอ้ย บอกว่าดาบตัวนั้นฟื้นคืนชีพขึ้นมาน่ะแม่ โอ้ มันเป็นหยังล่ะ แถวนั้น 10 ประเทศ ยังประเทศหยังล่ะ ยังคงเหลือประเทศดีเยี่ยมในเครื่องหมายเท่ากับ และการประกอบต่อจากอักขระตัวอักษรคำแปลขึ้นชื่อ เพื่อนพาเรื่อง เรียงแอคชั่นการสื่อสารการคำนวณ บัตรนักเรียน สอนบัตรประชาชน บัตรนักเรียนกับบัตรประชาชนต่างกัน คือมีที่อยู่อาศัย มีเช่นเลขบัตรประชาชน และก็ข้อมูลสำรองของประวัตินักเรียน อิหยังบ่ตัวนั้น มีไว้พูดกับนายอำเภอบางท่าน เผื่อมัน โอ้ย เผื่อมันผู้ชายน่ะคิดไม่ออกหรอก มันเป็นนายอำเภอจริง ผู้หญิงเป็นนายอำเภอน่ะแม่งอยากแปลก ไม่รู้แล้ว ว่าเป็นกูแน่ โอ้ย โอ้ย พวกนี้นี่มันเป็นการตั้งราคาและแปรรูปปลุกเสกขึ้นธนบัตร แล้วก็คำนวณดู แล้วก็น้ำหนักนะ แล้วก็มาเคลียร์ถึงเรื่องแจ้งตำรวจ แล้วก็ว่าแบบนั้น แล้วแบบคือเอาด้วยไหม จะไปด้วยหรือเปล่า เพื่อนบ้าน ประเทศเพื่อนบ้านอยู่บ่ไกล เยอรมัน ฝรั่งเศส สหรัฐ แล้วดูข่าว แล้วข้อมูลคำอธิบายของตัวอักษร และเอกสารสำคัญ แล้วก็ข้อมูลธุรกิจที่เปิดเผย แล้วก็เป็นหยังคือมันมาที่ราคานั้น แล้วก็ราคาเหมา แล้วมีกำหนดจ่ายแบบกลุ่มละ 10 มีหัวหน้ากลุ่มนี่ 10 นี่ มันอยู่ที่ประมาณนี้ ค่ายา ยุคสมัย ราคาของ มันพูดให้ของขึ้นก็มีบางที มันจะขึ้นบ่ล่ะ โอ้ย กองร้อยแบบ 1-2 นะบ่ แบบกองร้อย 2,000 50 1,200 ดอก กับตัวที่ออกมาเองแบบถูกกฎหมาย สิ่งมหัศจรรย์บนเม็ดที่ 3 มีกำไร 1 เม็ดเป็น 4 เม็ด ไม่ขายเท่าทุน 10 เม็ด 400 ร้อยละ 2,000 50 1,200 กองร้อย 2,000 15 46 เอกสาร 44 โอ้ย มันมีโซฮาน มันต้องเจอโซโลกัน โซโลกันเกิดขึ้นมาจากมหากาพะกู ต้องนายโซฮาน นายต้องเจอโซโลกัน ยังไอ้ซาตานที่ผู้เซ็นสัญญาให้เหล่าโกสต์ไรเดอร์อ้างประโยชน์สิ่งนั้น กันอุบัติเหตุ แล้วมีกำหนดชาร์จพลัง กลางวันกลางคืน นายต้องอยู่ในเงามืดด้วย ไม่ใช่ คือ คุณจะเปิดเผยตัวจริงนั้น มันเป็นเรื่องที่อธิบายทรงพลัง เปลือกและคราบที่เห็น แล้วก็กระดูกข้างในนั้น แล้วติดไฟที่แข็งแกร่งกว่าโลหะ ธรรมชาติคือโลหะที่ตุนพลังงาน แสงไฟลายสิม โอ้ย ก็แบบออดอ้อที่เป็นตลอดนะ มันมีตัวขี่มังกรดำมันไหม สีตัดแบบลายซิม แบบลงทะเบียนซิมนะแม่ ถ้าพูดถึงเรื่องซาโดตอนพักผ่อนแบบมีคลื่นน้ำไปในสีตัดสีแดงนะแม่ เป็นเปล่งแสงไปแบบคลื่นน้ำตอนนอนหลับ พูดถึงเรื่องไอ้ตัวซาโดต่างกับโซนิก วันที่เวลา โอ้ งาน แล้วต้องกลัวอะไร ต้องกลัวอะไรดอก ไอ้ตัวนั้นพายุเฉยๆ เจอของกูเข้าแล้วไม่เข้าสึนามิเลย ซักผ้าเป็นกับ กูยังคิดอยู่ตอนนี้ซักเป็นกับซักไม่เป็นนั่น ถ้ากูซักเป็นแล้วไปเลย มันจะเข้าแล้วเข้าเลยไหม ตอนนั้นมันน้ำเวก มันต้องหาต้นตอสาเหตุแล้วภัยพิบัติเจอสิ แล้วก็แก้ข่าว แล้วก็ข้อมูลที่มีการเตือนมา ก็จะมีระบบ iPhone แล้วก็มีระบบ Android เปล่าวะ กูไม่อยู่อยู่แล้วไง ซักกูแชมป์ซักผ้าเป็น ฉันไม่เข้าเว้ย ในข่าววิ่งมาดู ยังว่ากูเห็นยังผิดหรือเปล่าวะ แล้วก็แนมหน้าย่าเป็นอา อุ้ย ข้อยเป็นผู้สอนกด เดี๋ยวบ่โดนเบิ่งเด้อในข่าว หยังวะแนวนั้น ย้อนหยังวะ ไว้พิสูจน์เบิ่งอยู่เสือ คือเหลือแต่ข่าวว่าคนยังบ่ตาย เพราะว่ามันทะเบียนบ้าน เมียนเก่า อันเก่าก่อน และอันใหม่ และอันใหม่สร้างเสร็จแล้ว มีกล้องวงจรบ่วะ อันเทิงสามอีก แล้วก็นับทีละขั้นตอน นับอย่างละนะแม่ แล้วมีกำไร แล้วมีบัญชี ใบทะเบียนบ้าน หลักฐานรูปถ่าย ตำแหน่ง GPS นี่นะ เชื่อบ่ นะแม่ แบบเส้นตาตะวันหันของต้นปีนั่นนะ เสียง โอ้โห ความจริงนั่น เอ้า อิหยังล่ะ กระตืมให้นารูโตะ กูเห็นเพี้ยนเฮ็ดหยัง เด็กแมว เมื่อยตายเว้ย แล้วก็นับบัตรประชาชน แล้วขึ้นตัวเลขบ่ส่ำกัน แล้วก็มีอำเภอ มีเกณฑ์ เกณฑ์ทหาร โอ้ย แม่งเอ้ย โอ้ย แม่งเอ้ย คือบอกแม่กูบ่ หรือบอกแม่ผู้อื่นบ่ หรือเป็นประโยคคือแม่ง โอ้ย บ่เห็นบ่ มาแบบมี บ่ กลางวันบุบ กลางคืนมี